우리 지금 글램핑장 온 거예요? 저 겨울 글램핑 한 번도 안 해봤어요. 아니 글램핑 장도 처음이에요. 촬영 친구들 너무 스윗하다. 뭐야. 감동적이야. 오늘 그래서 뭐 해요? 엘리, 지금 엘리의 최대 문제점이 뭐라고 생각해요? 귀여운가? 엘리의 최대 문제점은 저질 체력이에요. 저질 체력을 벗어나기 위해 촬영 친구들이 동계 팔딱 캠프를 준비했습니다. 뭐라고요? 동계 팔딱? 이렇게 팔딱 뛰는 거요? 네, 그 팔딱. 네. 한 3초 정도 체험할 수 있는 기회를 드릴까요? 3초요? 3초? 1, 2, 3. 너무 짧은데? 10초만 주세요, 10초. 아니요, 3초 드릴게요. 지금요? 아니면 언제요? 지금? 아니면 언제? 잠깐만요, 아직 안 들어갔어요? 저 들어간 다음부터. 문 앞에서. 아, 문 앞에서? 놀래라. 그럼 오늘도 그거 외쳐도 되나요? 당연하죠. 아, 그래요? 그러면 자, 힘차게 외쳐봅시다. 동계 팔딱 캠프! 엘리가 간다, 슛! 건식 사우나로 고고! 자, 이제 들어가도 될까요? 네, 지금부터 3초 기회를 드릴게요. 아니, 잠깐만. 3, 2, 1, 끝! 나오세요! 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 메롱. 이러면 편할 수 있습니다. 네, 나오세요. 아이. 좋아요. 따뜻한 기운도 느꼈고 빨리 첫 번째 미션 갑시다. 응. 살짝 두고 나와주세요. 저는 뭐 하시는 거예요? 뭐 하시는 거예요? 혼자서 뭐 하시는 거예요? 엘리, 따뜻함을 더 즐기고 싶습니까? 아, 네! 즐기고 싶습니다! 입이 얼었어요. 체력 증진 하고 싶습니까? 체력 증진하고 싶습니다! 자, 그러면 본격적으로 체력 증진 캠프를 하기 전에 몸풀기 미션을 드리겠습니다. 오, 좋아요. 자, 저기는 건식 사우나 방금 즐겨보셨죠? 네. 안에 이 두레박이 있습니다. 오, 네. 이 두레박을 물을 길러와서 네. 본 조교의 팔에 땀을 흘리며 미션 성공입니다. 진짜요? 너무 작은데요? 제 손바닥 얼마나 해야지 땀이 나는 거예요? 그것은 직접 해보고 판단하시기 바랍니다. 물 어디서 길러와요? 물론 그것도 알아서 찾아주시길 바랍니다. 잠깐만. 100초간 물만 쳤다 끝나는 거 아니야? 일단 가보시죠. 시작! 지금부터요? 잠깐. 지금 100초 시작하는 거 아니죠? 자, 그럼 시작합니다. 아니, 아직 이제 준비가 되려고 하고 있거든요? 시작했겠지? 여기 물 있다. 흘릴 것 같은데? 이거 뭐 제가 물이 흘러요. 안 돼. 침착해. 흘러. 안 돼. 100초 끝났어요? 아니죠, 아직? 그래. 반이나 흘렸어. 낙낙. 실례합니다. 따뜻하게 해드리려고 왔습니다. 오, 따뜻해. 1분 남았습니다. 1분 남았다고요? 뛰어. 최선을 다한다. 자, 일단 많이 뜨고. 안 돼. 물이 차. 손에. 아까보다 덜 흘려. 안 돼. 방심하지 마. 흘리고 있어. 안 돼. 침착해. 안녕하세요, 실례합니다. 물 충전해 드릴게요.
뜨끈하네. 아, 이거 문을 열어두시면 어떡해요? 이렇게 하시면 안 돼요, 선생님. 아, 그래요? 이거 문 열심히 떠놓고서 문이나 열어놓고 진짜 엄마 보고 싶어. 아, 문을 못 닫겠네. 죄송해요. 자, 침착하게. 안 돼, 침착해. 아, 울리고 있어. 아니, 지금 이게 지금 몇 초예요? 벌써 2분 지났겠다. 안녕하세요. 안녕하세요. 물 좀, 어머. 세상에 딱 1초 남았네. 어머, 여기 김 찬 거 좀 보세요. 아주 따뜻하네요. 세상에. 네, 말씀하세요. 지금 땀이 나지 않으십니까? 아, 네, 완전 날 것 같아요. 그럼 지금 미션을 성공했는지 확인하러 갑시다. 아, 잠깐, 아니, 안에서 확인해도 돼요. 안에서 확인해요. 땀날 식어요. 어떡해. 어머, 촉촉한 거. 오, 진짜 촉촉하다. 아, 완전 촉촉해. 어떡해. 완전 땀이 엄청 나셨어요. 이거 좀 보세요. 맞다 생각하세요? 완전 축축해. 어쩜 좋아. 조교님, 어떡해. 이렇게 따뜻하셔서 땀이 안 좋으시겠어요. 나서 건조해졌어. 아, 여기 사실 건식 사우나잖아요. 증기로 하는 건식 사우나. 아, 네. 미션 실패입니다. 나오세요. 나오시라고요. 제 실패했거든요. 나오세요. 저도 못 들어가면 아무도 못 들어갑니다. 저기요, 이분 땀 나셨는지 체크해봐야 돼요. 땀 나셨죠? 아, 여기도 뽀송뽀송하시네. 알겠어요. 쿨하게 실패 인정. 저기로 가서 다음 미션을 드리도록 할게요. 알겠어요. 저기 근데 옷 있던데 그건 빼셔야 돼요. 아, 콧물 나게 뛰었는데 땀이 안 났네. 저기 조교님 안 나와요. 조교님! 저희 촬영 친구 어떻게 생각하세요? 이거 우리 다 같이 1분간 있어야 된다고 생각합니다. 저기요. 혼자 사우나 즐기시면 안 되죠. 다음 미션 빨리 주세요. 춥단 말이에요. 자, 네. 번째 미션 어떠셨나요? 아, 첫 번째 미션이요? 저 건식 사우나 냄새를 맡고 아주 향기롭고 몸도 제대로 잘 풀었던 것 같습니다. 달리기를 엄청 열심히 했거든요. 이제 체력 증진할 마음가짐이 되셨습니까? 다시 보여주세요. 그러면 지금부터 본격적으로 체력 증진할 마음가짐이 생기셨습니까? 네, 아주 됐습니다. 저 건식 사우나 아주 제대로 즐겨보고 싶습니다. 그럼 본격적인 미션을 드리겠습니다. 네. 본 조교의 휘슬 소리에 맞게 국민 체조를 진행하면 됩니다. 오, 빰빰빰빰빰 이거요? 하나, 둘, 엘리, 넷, 다섯, 여섯, 엘리, 일곱, 여덟, 건드립니다. 일곱, 여덟, 건드립니다. 일곱, 여덟, 건드립니다. 이 조교님도 잘 못하네. 알았어요. 이해했어요. 근데 이해했어요. 근데 되게 어려운가 본데? 조교님도 잘 못하시는 거 보니까. 자, 그럼 지금부터 이게 뭐야? 본격적으로 시작하겠습니다. 좋아요. 첫 번째는 네. 좀 쉽게 가드리겠습니다. 5호는 6의 엘리. 육. 준비, 시. 하나, 둘, 셋, 넷, 다섯, 1, 2, 7, 8. 하나, 두 번씩 해요? 네. 어떻게 해요? 어떻게 했으면 두 좋겠어요? 번씩 하십시오. 아이, 그럼 둘부터 다시 할게요. 둘, 셋, 넷, 다섯, 1, 2, 7, 8. 예스! 자, 그러면은 조금 더 레벨을 높여서 네. 2번, 4번 엘리. 준비, 시작. 하나, 1, 2, 셋, 1, 2, 다섯, 여섯, 7, 8. 둘, 셋, 1, 2, 셋. 여기도 이상해요. 여기도 이상한 것 같아요, 지금. 잠깐. 기회가 몇 번이죠? 기회는 한 번인데요. 이게 뭐야? 조교 체인지 원합니다. 조교 체인지 원합니다. 아니요, 다시 해볼게요. 자,
기회는 두 번 주시죠. 두번 드릴게요. 네네네. 이렇게 된 거 뭐 맞춰가시는 걸로 네네. 하시죠. 네. 2번, 4번 엘리입니다. 하나, 엘리, 둘, 넬리, 다섯, 여섯, 일곱, 여덟. 둘, 넬리, 셋, 엘리, 다섯, 여섯, 일곱, 여덟. 잘했는데? 잠깐 버벅였던 순간 있지 않습니까? 진짜 싫대? 이 사람 어떡해? 이 사람 안 됐어. 혹시 버벅이신 건 조교님 아니신가요? 아, 자, 그럼 조금 아쉬우니까 네. 두 번째 동작으로 마지막 게임 가실게요. 이 조교님 쉽네. 3, 5, 6 엘리 3, 5, 6이요? 준비 시작. 하나, 둘, 엘리, 넷, 엘리, 일곱, 여덟, 둘, 엘리, 넷, 엘리, 이거 여덟! 네. 아니에요. 3, 엘리, 일곱, 여덟 했잖아요. 다들 집중 안 했죠? 다들 집중 안 했죠? 본 조교 지금부터 여러분이 하는 거에 따라서 촬영에 협조할 것인지 아니면 건식 사우나에 들어갈 것인지 결정됩니다. 알겠습니까? 그럼 다른 숫자로 한 번 더 해요. 네네네. 다른 동작으로 뭐요? 요걸로 가시죠. 둘, 셋, 넷. 어떻게 하나? 다섯, 여섯, 일곱, 여덟. 오케이. 이걸로 가시죠. 갑니다. 4, 7 사, 준비 칠? 시작. 하나, 둘, 셋, 엘리, 둘, 셋. 틀렸다. 시작. 야, 한 번만 더 기회 줘요. 두 번에 주기로 했잖아요. 2번 다 들었습니다. 지금 해가 지고 있기 때문에 어쩔 수 없는 거 아시죠? 다 실패했어. 나도 간식 사다 가고 싶어. 빨리 다음 미션. 가시죠. 마지막 하이라이트. 본 조교가 엘리의 충분한 단백질 섭취를 위해 바비큐 세트를 준비해뒀습니다. 먹고 싶어요? 근데 이렇게 말하는 거 보니까 잘 안 줄 건가 보네요. 먹고 싶으세요? 어떻게 하시려고요? 자, 고기를 먹기 위해서는 네. 또 힘을 써야 되지 않겠습니까? 아니 지금 고기도 안 먹었는데 힘이 어디서 난다고 힘을 어떻게 써요? 고기를 그렇지 않습니까 친구들? 고기를 안 줬는데 무슨 힘이 나서 체력 증진을 해서 이게 돼요. 고기를 먹겠다는 그 상상력으로 힘을 지금부터 키워가지고 네. 저기 장작 보이시나요? 네, 예쁘게 쌓여져 있네요. 바비큐를 할 때 네. 어디에 고기를 구워 먹죠? 숯불, 장작 화로. 나무 장작. 응. 예, 구워 먹잖아요. 지금부터 엘리가 10개의 장작 중에서 7개 이상 반으로 장작을 반으로 정확하게 가르면 그때 조교가 바비큐 세트를 드리겠습니다. 근데 엔간한 성인 남자도 힘든 일 아니에요? 바비큐 안 드시고 싶어요? 아니 먹고 싶어요. 그러면 어떻게 하셔야 되죠? 장작을 패야죠. 보여드릴게요. 좋습니다. 그럼 지금부터 장작 패기 미션을 하러 출발합시다. 네, 가시죠. 전 언제나 자신 있으니까요. 자, 엘리가 장작을 패러 왔어요. 아니 근데 친구들 이미 장작이 예쁘게 잘 펴져 있어요. 근데 이걸 굳이 제가 또 해야 될 필요가 있을까요? 이 두께로는 네. 고기 구울 때 제가 많이 나가요. 아 진짜요? 네. 혹시 가능한지 조교님이 한번 시범 보여주실 수 있나요? 아니요. 지금 바비큐가 달려오고 있는데 그럴 시간 있으세요? 아니 근데 솔직히 못 하시죠? 아니요. 그럼 보여주세요. 학교로 왔는데 저는 명령만 내리는. 조교란 원래 시범을 보여주는 사람. 그러면은 고르시는 거예요? 와중에? 제가 와중에 고르시는 거예요? 보여드리겠습니다. 아니 그건 좀 어려워요. 두꺼운 걸로 해요. 제가 선심 써드리는 거예요. 보여드리면 됩니까? 네. 되면 어쩌실 겁니까? 되면 저 최선을 다할게요. 네. 바비큐 없습니다. 아니 그건 아니죠. 잠깐만. 안 되면 어떻게 하실 거예요? 네? 안 되면 어떻게 하실 거예요? 해보겠습니다. 고기 없습니다. 좋아요. 주세요. 오케이. 조교 고기 없고 그다음 나. 쏘겠는데.
장난 이걸로 뭐 하시게요? 이걸로 그거 고기 먹으려고요. 그럼 이걸로 드세요. 자 들고 가세요. 저 주세요. 자 친구들 이제 엘리가 해볼게요. 저에게 기회는 몇 번이죠? 10번 중에 7번 성공하면 됩니다. 10번 중에 7번이나요? 아 나 지금 방금 배에서 꼬르륵 소리 났어. 제가 골라드릴까요? 아니요 제가 고를 거예요. 자 가보겠습니다. 엘리의 첫 번째 도전. 하나 둘 셋. 얘 근데 어려운 것 같아. 잠깐만. 오! 오! 꽤나 정확하게 꽂지 않았어요? 장갑을 끼고 재도전을 할게요. 아 이거 좀 얇은데? 빨리빨리 합니다. 빨리빨리. 진짜로 성공하고 싶단 말이에요. 좋아. 어머, 고양이가 제가 할 수 있나 보러 왔나 봐요. 힘을 줘. 자, 하나, 둘, 셋. 오! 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 호! 호호! 호호! 성공이죠? 오! 두 번째. 아니 영화에서 보면 이거 이렇게 이대로 이렇게 들어 올려서 한 번 다시 쪼갰다. 어때? 고양아, 너가 봐도 내가 쪼갰지? 그지? 짜라란. 엘리의 첫 번째 장작패기 성공! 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 이걸로 고기 입고 드실 수 있으세요? 아니 저 이걸로. 아니요, 요거. 아니요. 아이고. 아니 이거 패스니까 이렇게 잘 놔두려고. 아 이거 너무 어려운데? 한 번만 다시 해볼게요. 하나, 둘, 셋. 들어가지 않아. 하나, 둘, 셋. 안 돼요. 실패. 안 돼요. 실패. 안 돼요. 이거 안 되는 것 같아요. 그러면은 네, 솔직히 10개 중에 7개 성공하기 어려우니까 네. 하나를 5번을 쳐서 반으로 쪼개지면은 성공하는 걸로 해드릴게요. 그것도 너무 어려운 것 같은데. 이 지금 그거 안 드시고 싶으세요? 아니요 먹고 싶단 말이에요. 그래서 먹고 싶어서 이렇게 말씀드리는 거예요. 저 그럼 잠깐만 쪼개질 것만 같은 나무를 좀 골라볼래요. 이거? 오, 뭐야. 지금부터 기회는 5번입니다. 자, 하나, 둘, 셋. 봐. 조준력은 좋아요. 그죠? 제가 진짜 조준은 잘해요. 오! 정확하게 했어. 왜요? 조교님이 가만히 계시는데요? 안 될 것 같아요. 뭐가 안 돼요? 3번 치셨죠? 아니요. 친 게 아니라 꽂은 거죠. 남았습니다. 조교님은 못하잖아요. 저 고기 먹고 싶어요. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 오! 오! 이게 진짜 된다고? 세상에 5번째 이게 된다고? 와 이게 된다고? 친구들 리가 장작을 깼어요. 이 진짜 예상치 못한. 빨리 경건이 저에게 성공하였다라고 말해주세요. 이건 솔직히 놀랐죠? 두께가 안 맞는데 이거. 아이 그거는 알겠습니다. 그러면은 어떻게 이거를 반을 딱 갈라겠어요. 지금 찍지도 못하시면서 지금 가르니까 괜히 놀래갖고 지금 그렇게 트집 잡으시는 거 아니에요. 그러면 장작패기
차려드릴게요. 감사합니다. 감사합니다. 바베큐 파티한다. 우와, 숯불! 우와, 이거 뭐야! 감동. 냄새 봐요. 된장찌개 냄새! 제가 준비했어요. 너무 감동적이에요. 네. 동계팔딱 동계필프 저랑 해서 좋았죠. 뭔 소리예요? 말을 똑바로 해주세요. 저 아닌 건 아니거든요. 뭐라고요? 뭐라? 동계팔딱 캠프 저랑 해서 너무 재밌으시지 않으셨나요? 아, 즐거웠죠. 제가 이렇게 준비했어요. 아, 감동적이에요. 그리고 구워주실 거잖아요. 세상에. 이렇게 엄청난 서비스가 있다니 이 캠프 정말 좋습니다. 친구들에게 추천합니다. 자, 그러면 일단은 저는 고기부터 구워주셨으면 좋겠어요. 이거 뭐예요? 어디 부위예요? 삼겹살이랑 네. 목살이랑 오, 소시지까지 여기 엣지 보이시죠? 네. 젤리를 위한 저의 마음. 감사해요. 구워주세요. 맛있게 구워주세요. 잘 부탁드려요. 친구들, 엘리가 이렇게 호사를 다 누려봐요. 선생님, 그거 다 구우시면 김치도 구워주셔야 되고요. 저 미나리도 구웠으면 좋겠고요. 버섯도 굽고 싶어요. 어디 한번 그럼 구경하러 가볼까요? 잘 구우시는지 제가... 왜요? 알아서 쓸 테니까 여기 앉아가지고 저 재료 저거 설명 좀 해주세요. 재료 뭐 설명할 게 뭐가 있겠어요. 그냥 뭐 삼겹살이고. 아, 이 정도도 집중이 안 되세요? 조교는 굉장히 실망했다. 제가 해야 되는 멘트 아닌가요? 맛있겠다! 이게 바로 글램핑의 맛이지. 캠핑에 왔는데 이렇게 따뜻한 숙소에 따뜻한 난로에 그리고 이렇게 숯불 화로가 있고 그리고 누군가가 구워주는 고기를 먹고 최고다 최고. 언제 구워져요? 뭘 벌써 다 돼요. 오, 근데 진짜 많이 됐어. 벌써 반이 구워졌어. 짜라란! 이렇게 우리 오늘 1일 조교님이 구워주신 고기 도착했습니다! 후! 아주 감사드려요. 이제 조교는 자신의 제자리로 돌아갔습니다. 편안하신가요? 맛있게 드세요. 네, 잘 먹겠습니다! 아, 고기에서 아주 김이 모락모락 나고 있어요. 미나리까지, 잠깐, 젓가락이 얼었어. 자, 한번 맛있게 먹어보겠습니다. 얘는 목살 같은데? 따뜻하겠다. 고기 되게 잘 구우시네요? 된장찌개도 맛있군요. 미나리도 같이 먹어볼게요. 짠짠짠. 미나리 진짜 맛있어. 구운 미나리 진짜 맛있는 것 같아요. 친구들, 미나리를 싫어하지 말아주세요. 미나리는 좋은 친구예요. 삼겹살도. 젤리. 네. 추운데 네. 팔딱 캠프 어땠어요? 솔직히 너무너무 힘들었는데 너무너무 힘들고 난이도가 너무 높아갖고 글램핑장 와갖고 예쁜 캠핑을 즐기기는 다 글렀다라고 생각했었는데 아니었어요. 장작을 패니까 새로운 신세계가 딱 펼쳐지면서 모든 것이 다 낭만적으로 보이기 시작했어요. 너무 행복합니다, 지금. 역시 초반에 촬영 친구들이 스윗하다 그랬잖아요. 맞아요. 촬영 친구들은 스윗한 친구들이에요. 너무 행복해요. 오늘 진짜 많이 추웠는데 제가 오늘 엘리를 많이 괴롭혔잖아요. 맞아요. 그래서 제가 엘리를 위해서 마지막으로 준비한 선물이 있어요. 뭔데요? 뭘까? 선물 뭔데요? 캠핑장에 오면은 가장 하고 싶었던 게 뭐가 있어요? 불멍, 캠프파이어,
너무 좋아요. 제가 엘리를 위해서 캠프파이어를 준비했으니까 지금 맛있게 음식을 먹고 나중에 캠프파이어를 하러 가시면 됩니다. 좋아요. 그러면 얼른 다들 드세요. 와, 신난다. 감사합니다. 예쁘다. 역시 캠핑의 마무리는 캠프파이어지. 아, 오늘 너무 재밌었던 것 같아요. 오늘 동계 팔딱 캠프를 하면서 엘리의 이 저질 체력을 끌어올릴 수 있도록 두레박에서 이렇게 물도 엄청 퍼서 사우나를 만들고, 그 다음에 요상한 팔딱 체조 이런 것도 하고, 아, 장작도 내가 폈지. 고기를 맛있게 냠냠 먹고, 아주 오늘 하루가 완전 알찼던 것 같아요. 아, 이렇게 겨울이라 춥다고 집에만 있지 않고 밖에 나와서 신나게 팔딱팔딱 뛰어노는 것도 너무 좋은 일인 것 같아요. 이 기회를 준 우리 촬영 친구들에게 감사를. 덕분에 엘리가 더 건강해지고 팔딱팔딱 뛰는 엘리가 된 것 같아요. 자, 그럼 오늘 대망의 마무리. 요새 캠프파이어에는 이 마법의 가루를 넣으면 된대요. 오로라를 만드는 가루라는데, 자, 이걸 한번 뿌리고 이 불을 감상하면서 우리 친구들과 인사를 해보도록 할게요. 자자자자, 이렇게 뜯어서 솔솔솔 뿌려볼까? 오! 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 오, 이게 뭐야? 우와! 파랑색, 초록색 불빛이야. 친구들, 엘리 지금 너무 행복해요. 그럼 우리는 다음에 더 재밌는 곳에서 또 만나요. 친구들, 안녕!